everyone. Welcome back or welcome to the channel. I'm Brie. And I'm Tori. Today, hello. I don't know why that stuck on your name all of a sudden. I was like, no, that's not. Yes, it is. I had a moment. I mean, it's my nickname. Yeah, she's Tori. I don't know where I was going with that in my brain. Today, we are back for more Two Kids Room. We are doing the pairing of Lino and I.N. Do we have two videos today? Yeah. Okay, so we've got two videos for Lino and I.N. today. We are super excited for this pairing. I can't really even begin to explain why, but it just seems like a really fun pairing. I mean, they all are, but I think like it's every pairing cute. Has their own little dynamic, and I'm very excited to see this one. So go ahead and show them your shirt. Make sure they can see it all. Oh, yeah. You know. We know. Lino. Okay. All right. That was so lame. Thank you for making me do that. I loved it. I thought that was great. Okay. So we are already talking off camera before we started recording about the comfiness of this setting here. Is for the way you Lino at me. Okay. Well, I can't keep going from there because there's not one that's an I. There's no I. There's no I in love. You're right. There's no J in love either. There's only L-O-V-E. Anyway, so yeah, we've got a very comfy setting on the couch with the pillows, the stuffed animals. Bulbasaur. The treats. All right. So, ready to get into it? Let's go. He's always sleeping. Stack. Move. I am so sorry, but this couch looked so uncomfortable all of a sudden. He sat down and I could see the couch was like this thin. It doesn't look that comfy. The sides of it like shook and I was like, oh no. The sides of it don't look very cushioned.그럼 그날 준비한 걸 한번 들어보지. 아! I would be flustered as well. I am. And I'm not even there. 준비한 게 없어 아직. 나 아직 준비한 게 없어. 아, 나 예전에 뭐 줬지 형한테 생일 선물로? 어, 맞아. 그거 받았다. 아, 그때 나 고구마 줬었어. 고구마 3kg. 아, 맞아. 저번에 고구마 3kg 줬으니까 이번에 감자 3kg 줄게. 아, 싫어. 아직 아침에 감자 사러 먹었다. This little baby bread face. I know. 오늘 옷 컨셉은 뭐야? 오늘 옷 컨셉? 아, 원래 이걸 우진이 형 입었어야 됐는데 내가 입은 컨셉이야. 아, 뭔가 바뀐 그러니까 것 같지 않아요? 입기 싫었는데 입었다. 아, 그게 아니야. 아니, That's what it sounded like. 말은 똑바로 네가 해야지. 아니, 뭔가 우진이 형이랑 나랑 바뀐 느낌이야. 우진이 형! 우진이 형! 우진이 형 옷을 봐야겠어. 오, 기억난 것 같아. 하늘 약간 그 어울리지도 않는 그 밝은 색깔. 하늘 색깔 있잖아요. 어. 아, 쉽지 않네. 누가 그렇게 쉽지 않니? 형이 어려워? 형이 불편해? 아니, 불편한 게 아니야. 우리 1년이 넘어서 이게 형이 불편하다는 거야, 지금? 아니, 나는 형이 불편한 거 어렵게 알았어. 근데 난 그 형 성격 때문에 이해를 할 수 없을 때가 너무 많아. 어, 자, 예를 들어보자. 예를 들어보자고? 없잖아. 그치? 지금 생각이 안 나잖아. 그냥 생각할 수 없는 정도로 많은 거야. 뭔 소리 하는 거야? 뭐가 있을까? 그냥 형은 가끔씩 이상한 쓸데없는 소리 할 때가 너무 많아. 그건 나뿐만이 아닐 걸. 우리 모두가 그럴 걸. 요즘에 그렇긴 해. 요즘에 좀 다들 좀 미쳤어. 요즘 다들 제정신이 아니긴 하지. 제정신이 아니야. 너도 마찬가지야. 아, 그래? 어. 맞아. I'm sorry, my mom is calling me. Okay, I'm gonna go back just a little bit. Now that the mom phone call is done, my phone was just vibrating.
I wouldn't be able to sit in the same room with this man. He would fluster me. I'm very easily flustered. He would fluster me so bad. I think what would really get me is like the lack of breaking eye contact. It's like, he's like, oh really? I'm like that. Tell me more. Give me an example. What do you think like that? I'm uncomfortable for a different reason. Not only would I be as red as Ian's sweater, I wouldn't be able to speak. No, I would definitely be stumbling with my words. Like I would not be able to get out a coherent thought. Where's the mouse? There it is. 그건 나뿐만이 아닐 거야. 우리 모두가 그럴 걸. 아, 요즘엔 그렇긴 해. 아, 요즘엔 좀 다들 좀 미쳤어. 요즘 다들 제정신이 아니긴 하지. 제정신이 아니야. 너도 마찬가지야. What has changed? Not much. 야, 나 지금 광어 해 먹고 싶어졌어. 광어? 어. 뜬금없이? 어, 모르겠어. 너 몰라. 광어가 생각났어. 왜 나보고 광어 생각나는 거야? 모르겠어. 아, 잠깐. 왜 광어? 몰라. 딱 초장 찍고 광어 생각났어. That's real sweet. 그래 이게 이상하다고. 아 뭐야? 너 형이랑 점심 회 먹으러 갈래? 어 나 어제 먹었는데. 아 진짜 안 돼. Exactly. 나 오늘 삼겹살 먹을까 생각했네. 어? 각이냐? 각이다. 왜냐면 나도 원래 춤출 때 춤 진짜 못 췄거든. 근데 이제 걸어라 그러면 걷는데 춤 박자 맞춰서 걸으라 그러면 그거 힘들거든 은근히. 아. 그게 춤처럼 생각이 되니까 힘들거든. 그래서 나도 진짜 옛날에 스텝 하나 떼는 것도 어려워했었는데 나는 그 시절을 겪었으니까 너네가 어떨지 이해가 된단 말이야. 뭔가 여기서 얘가 분명 연습을 안 해왔어. 혼을 내야 될 것 같은데 아니야 근데 안 돼. 나도 그 시절에 못했던 것 같아. 아. 근데 지금 하면은 아무도 잘 후딱후딱 따라오고 기특해. 지금 요즘에는 좀 그렇다. 옛날에 내가 생각해도 내가 생각해도 난 정말 아무 생각이 없었고 정말 열심히 안 한 것 같아. 맞아. 그래서 지금 생각해보니까 너무 답답한 거야. 그렇지. 너무 답답한 거야. 그래서 요즘에는 뭔가 안 되면은 답답해서 잠을 못 자겠더라고. 잘 자던데. 아니야. 네가 제일 먼저 자. 아 그걸 형들이 너무 늦게 자는 거야. 우리는 고뇌에 빠져 있다가 새벽에 잠들어. 그날 뭔가 안 되면은 답답해서 뭔가 좀 하다 가야 될 것 같아. 짬이 생기면은 모든 게 다 해결이 될 거야. 아 그래? 오케이. 그러니까 짬을 믿어보자. 실력적으로 짬이 생기면은 이제 춤을 배워도 아 그냥. 이렇게 서로서로 합도 잘 맞게 되고. 오케이, 명언이었다 이거, 그치? He's like, wow, I did good for that one. You should be proud of me. Quote that somewhere. 리노입니다. 그냥 그러면 짬이 생기면 자야 될 거란 거잖아. 짬 찰 때까지 기다리는 거 아니야? 아니, 기다리면 안 되지. 그 짬도 노력을 해야 그 짬이 그렇게 아, 오케이, 되는 거예요. 오케이. 뿌리가 없는 나무는 자라지 않아요. 아, 명언. It's like y'all capturing this? 아 오늘 명언 책이네. 안 되겠다. That's funny. 오늘 책 써야겠다. 쉽지 않네. 몰라 나 갈래. 그래, oh no, that was it. Okay, bye. He's just like, he's like out. I gotta go. Oh no. 와 이걸 또 아이언이 또. 오케이. He said I'm gonna head out. It's true. That's why they all work so well together. He's got it. Such a cutie. Okay, while you're doing that. These ones are so much quieter. Thank you, Jin. What'd he do? He has really bad. Oh. Like, I don't know.
allergies. He gets these really big, massive tears. And he just walked across me and she was petting him and he shook his head and some of them landed on my hand. So if you saw me look down, that was why I had a lot of cat tears on my hand and needed to wipe them off. Okay. Okay. Now that that's off of me. Sorry. 섭섭했던 적은 딱히 없어. 그래, 네가 나한테 관심이 없으니까 섭섭한 것도 없는 거야. 진짜 그런 거 아닌가? 관심이 없다니 내가 얼마나 관심 많아. I see. 그래? 내 생각은 뭐야? 10월 23일. This again. 장난 이거 10월 25일. 틀렸어. 23일이야. 25일이야. 투피즈는 리노 아이엔. 안녕, 예. Why you come in like that? 동족 포식. 소금빵이 뭐야? 맛있어? 이거 소금 뿌려진 빵인데 맛있어. 맛있다. 맛있네. He's going back in. Put it down and picked it back up. Like, no, I like that. 이거 만들. 빵 사와 소금 뿌려줄게. 말라. 핑크 솔트 뿌려줄게. 어, 좋지. 그거는 나 쓰는 건데. 그럼 내 걸 니네가 쓰는 거야. 의미가 없네. 아니 뿌리기 너무 편하게 돼 있잖아. Hello, Felix. Chunkbins. You know I am. 둘은 무슨 조합인지 전혀 모르겠네요. 오, 뭔가 약간 색다른데? 아니, 같이 숙소에서 살아도 무슨 약간 They're an enigma. 하는지 모르겠어. 눈이 크고 빡빡빡. 어 맞아, 빡빡빡. 눈, 코, 입이 다 빡빡빡이지. 눈을 꼭, 콕, 콕, 입 꼭 탁탁탁 해가지고 맞추는 약간 3D 조각상처럼 생겼죠, 둘 다. 입체적이지. 눈 두 개, 입 콧구멍 두 개, 입 하나. 없으면 안 되는 거 아니야? 그런 말 하면 안 돼. 오케이. I'm so sorry. Oh no, I'm so sorry. I muted it. But like in the other episodes we've seen, they have them talk for a bit, and then these ones come in, and this they're like doing absolutely nothing, and they're just eating some bread, and they're like, well, here we go. We're gonna talk. I like the vibe. I like it. I can already tell just from the start that it's so different from the last episode. I think we're going to say this in like every single one. But like, Ian seemed a lot more nervous in the last one, maybe. Mm-hmm. Or awkward, I should say. Maybe it should be the word. And Lino was just Lino-ing. In this one, he seems a lot more comfortable. But I will say the like almost like little brother pushback is still very much there from 100%, both of these. 100%. And I love it. But you can already tell like they just seem a lot more like calm and both of them just kind of like stable, like it's there's not like any like I guess push to like create something, I guess what to say, like what do I say, I have to say something type of thing. They're just like, I'm just gonna do what's gonna, whatever happens happens type of feel is kind of what I get from them. But I do think this is funny that like we have, he's like, we have eyes and nose in common and some bread, and the other ones are like, I don't know, this is a weird pairing. 생각은 너무 다른 것 같아. 그거는 비슷해. 뭐 규칙적인 생활 하거나 뭐 아침 일찍 일어나는 거? 뭔가 둘 다 대충 하는 거. He's looking through him, at him through the bread. Yeah, hi. 둘 다 대충 사는 거 같지만 열심히 사는 거 같아. 나 대충 살지 않아. 맞아, 생활 패턴이 별로 비슷했는데 지금 안 비슷해져가지고. 원래 패턴 같으면 일찍 자고 아침에 일어나서 운동하고 스케줄 가고. 지금은 그냥 진짜 미쳤네. 늦게 자고 일찍 일어나서 운동 갔다가 스케줄 갔다가 또 늦게 잤다가. 야, 난 그렇게 못 사. 자연스레 포기한 거야. 자다가 조용히 가야지. 사실 나도 그러고 싶긴 해. 같이 갈래? 내가 만약에 꿈에서 따라오라 그러면 따라와야 돼? He said follow me when I come to you in your dreams. 아, 같이 와. You notice he didn't pinky promise. 내가 그 뭐야 황천길 그 가다가 무슨 강 만나지? 무슨 강이야 그거? 아, 내가 먼저 갈게. 아, 너가 먼저 갈 거야? 어, 내가 길을 딱 갈 거야. 아이고, 형님 어서 오십시오. 가는데 순서 없다잖아. 약간 쎄. 오. 뭔가 좀 둘 다 쎄. 고집도 쎄고, 그리고 자기 의견은 똑바로 말해. 그건 진짜 있는 거 같아, 둘 다. 아기자기한 거 별로 안 좋아하고. 맞아, 맞아. 귀여운 거 별로 안 좋아하고. 데뷔 초 때는 내가 귀여워 보이기 싫었어. 그래서 막 어른스러워 보여. 막 이상한 표정 짓고 막 그랬었는데. And then it just made him more cute. 되게. Did you hear that? Yeah. What was that? I figured Amazon came. Oh, I was just no, it was knocking on our window. Okay, it's really, it's different when it's a door. It's really freaky when it's a window. I'm so sorry. 초 때는 내가 귀여워 보이기 싫었어.
그래서 막 어른스러워 보이려고 막 이상한 표정 짓고 막 그랬었는데 되게 어리긴 하다 그렇게 생각하는 게 지금 약간 마인드는 뭔지 알아? 귀여울 수 있을 때 귀엽자 귀여워 보이자 이런 데서 나이를 얘기하고 싶지 않지만 지금 22살인데 아직까지 귀여움을 받고 있다는 것만으로도 나는 복받은 거라고 생각해 오케이 됐냐 내 나이는 계속 먹어가는데 마인드는 정신연령은 그대로야 뭔지 알지? 좋은 거야 젊게 사는 거지? 응 젊게 사는 거지 아빠랑 친구 먹었거든 우리 아버지도 젊으셔 정신연령이 젊으셔 트렌드 same youthful mindset yeah same 그런 약간 사람들 많은 자리에서 얘기할 때마다 기빨개지면 약간 좀 귀여워 귀여워 혼자 기빨개져가지고 어떡하지 이러고 있으면 좀 귀엽긴 했어 야 가요대 재전 때 진짜 레전드였다 그때 그때 좀 귀여웠어 그 장성규 선배님이 어흥 있잖아 근데 여기 아이 깜짝이야 그때 너무 긴장돼가지고 왜냐면 뒤에 선후배님들 다 계시지 뭐 앞에는 생방송 카운트다운 하고서 이제 호랑이띠라고 멘트치라고 하고 있지 옆에 장성규 선배님, 윤아 선배님 그리고 준호 형 이렇게 계시니까 맞아. 대선배님들 그러니까 다 그 사이에 있는. 껴가지고 아이고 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 이러고 있는데 내가 그 상황이었어도 되게 엄청 얼굴 빨개져 있을 것 같긴 해 부끄러웠을 것 같아 그렇게 많은 사람들 앞에서 어떻게 얘기해 둘 다 좀 씩씩하고 씩씩하면서도 안에 좀 여림이 있고 맞아 완전 제대로 설명한 것 같아 스키즈는 약간 8명이 모이면 되게 깐족깐족 되거든 맞아. 알지 알지 겁나 시끄러워 맞아. 근데 다 따로 흩어지잖아 다 따로 흩어지면 진짜 다 낚아고 있고 믿었던 창빈이 형 맞아 you say you get kind of gain confidence when you're around people you're comfortable with too and you feed off of each other yeah. and yeah 그나마 찬이 형이 그래도 금방금방 친해지긴 하는데 역시 Sorry, I clicked on something. No. I'm gonna shut down our recording. We're a mess today. 크랭이 민이 형 맞아. 그나마 찬이 형이 그래도 금방금방 친해지긴 하는데 역시 크랭이면 달라. 그럼 그럼. 이게 바로 맏형의 무게라는 건가? 린우 형이 그게 있다. 린우 형이 또 이해가 막내잖아요. 은근 친데레스럽게 이해를 좀 챙기려고 하는 그런 게 좀 있는 것 같아. 맞아. 나 린우 형이 아이엔을 괴롭히는 걸 본 적도 없고 나도. 아이엔이 린우 형을 괴롭히는 것도 본 적이 없어. 서로를 너무 잘 알아서 싸운 적도 없고 아, 잘 피해가? 아, 잘 피해가는 것 같아. 서로의 신경을 안 거슬리게. 어, 그러니까 내가 봤을 때 린우 형이 예민합니다. 이엔이 도망가 있어. 어 맞아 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 맞아. 나는 거기서 깐죽거리는 거. 이 놈들. While I bother him. 막내지만 약간 막내답지 않은 He doesn't act 그런 의지 같은 거 있잖아 Young 안무 연습을 한다 하면은 이제 안 되는 부분 쉬는 시간에 혼자 연습하고 있고 나는 쉬는 시간은 무조건 쉬는 시간이야 쉬어야 돼 맞아 쉬긴 해야 돼 He's always got that maturity to him 되게 보기 좋아 하지만 난 쉴 거야 그게 맞아 어. 그게 맞는 건데 내가 잘못된 거 That's what you should do 내가 최근에 만들었잖아 Oh? 맞아. 다시 덮였어 We're on vacation. It's fine. 어, 복근이라는 건 있다가도 없고 없다가도 있는 거예요, 여러분. 난 진짜 없는데 자꾸 있다고 막 그러니까. 답답해. 지금은 힘들었는데. 왜 항상 근데 연말만 되면은 먹고 싶은 게 그렇게 많아질까? 이게 약간 왜? 사람 마인드를 조종하는 거지. 아, 오늘이 마지막 날인데. 이러면서 진짜 내 복근의 마지막 날을 만들어 버리고 새해 때 그렇게 다시 한번 운동을 결심해 놓고 먹을 것만 이렇게 찾고 있어. 연말을 딱 잘 보내. 연말 리노 싹 해. 그다음에 다시 1월 때부터 제철 리노가 되기 시작하지. 근데 그건 나도 그래. 1월부터 6월까지가 약간 통통하게 살 잘 올랐을 시기고 이제 슬슬 또 이제 아, 예. 빼야지. 이게 사람이 조금씩 살이 쪄서 이렇게 되다 보니까 못 느껴 처음에는 지금은 눈이 두 개인데 그걸 이렇게 보면 막 눈이 하나가 되고 코는 두 개가 되고 막 약간 나는 그게 반복이야 야, 제 전에 사진들 보면서 야 이때는 잘생겼다 yeah. 지금 딱 사진 찍고 다시 보면 살이 좀 쪘네 아, 살 좀 빼야겠다 이러고 살을 빼 막 주변에서 너 살 진짜 많이 빼줬다 어 진짜 너무 잘생겼다 이러면 아 그래요? 이러면서 막 되게 좋아가지고 또 먹어 살 안 빼도 돼. 예. Yeah. 그러니까 너가 맨날 다이어트 한다고 막 살 뺀다고 막 저녁 안 먹고 그러잖아. No. 그때 당시에는 진짜 너가 아예 여기가 들어갔었어. 아예 홈쭉했었어. 맞아. 내가 소리꾼 때 진짜 많이 뺐지. 어, 근데 굳이 뺄 필요가 없는데 빼길래 나는 말렸지. 뭔가 예민해 있을 때 이엔이나 리노 형 둘 다 뭔가 조용히 그냥 와가지고. 아 맞아. 이엔이는 그냥 어깨에 손을 탁 올린다거나. 난 이 정도. 리노 형은 와가지고 조금 더 원래 말 잘 안 그러거든요, 형이. 근데 리노... 그럴 때 은근슬쩍 막. 말 걸려고 하고 막 이런 잘 달래주는 그런 게 좀 있는 것 같아. 이 표현 아 나 이 되게 좋은 것 같아. 어 이엔이도 그렇고 리노 형도 그렇고 둘 다 되게 무뚝뚝한 사람이라서 물론 우리 멤버들
좀 다정다감한 사람이 찬이 형이랑 용복이 빼고는 다 무뚝뚝해요. 제가 볼 때는 우리도 나름 무뚝뚝한 편 아니야? 아니, 내가 봤을 때 상황마다 다른 것 같아. 그 날이랑 그 무드 그러긴 한데 대체적으로 봤을 때 그 좋아하는 사람한테 표현하는 그 무뚝뚝함이 대체적으로 갖춰져 있는 것 같아. 그러니까 둘은 좋아하는 사람한테 표현을 좀 많이 잘하는 편이고 나머지 우리 멤버들 뭔가 살짝 나도 그렇고 되게 무뚝뚝함이 있어요. 그 표현을 잘 안 해서 그래서 난 이 컨텐츠가 좀 재밌는 게 Yeah, but Changbin knows, he understands everything on like an emotional level. Mm-hmm. It's like even you guys in the comments have said like it's so amazing listening to him in these episodes and from what we've seen so far too, it's just like it's he just understands. I mean, he gets it and he may not specifically say it, but like when you're asked like this, he understands, he watches, he knows, and he understands like on a fundamental level how like these relationship works and how each member kind of works as well. 그런 걸 좀 끄집어내는 게 있어요. 그래서 좀 낯간지럽기도 하면서도 요즘 제 생각은 그 표현에 있어서 그게 되게 중요하다고 생각하는데 그치. 그런 걸 좀 끄집어내주니까 그래서 전 그 둘도 무뚝뚝하다 보니까 여기서 어떤 얘기를 할지가 난 너무 궁금해. 그냥 가봤어? 가봤지, 팬사 때. 아, 팬사? 그게 간 게 처음이야? 아닌데? 처음일걸? 왜냐면 나 부산을 되게 가보고 싶긴 했어. 그냥 친구들도 부산 따로 놀러 가는 애들도 있고 내 친구도 창원 사람이어가지고 부산이랑 되게 가깝다 그러길래 아 그래 나도 경상도 한번 놀러 가보고 싶다 이렇게 했었는데 행사 때 한번 가보고 광안리? 그리고 국밥 먹었지? 사실 그거는 그거는 끈질해. 거기 이제 회까지 먹으면 완벽한 회도 먹었어. 언제 먹었어? 맞네. 회도 먹었구나. 부모님께서 사주셨어. 다 했네 뭐. 응, 다 했어. 부산 가서 다 했다 아이가. 부산에서 할 거 다 했네. 김포라? 김포는 거의 촬영 때문에 간 거밖에 없네. 기억이. 디구 옛날에 거기가 바로 옆이 할머니 댁이야. 맞네. 그때 김포였구나. 아우 그때 김포는 상상하고 싶진 않다. 근데 김포가 되게 좋은 게 땅이 넓잖아. 김포 맞아. 평야 막 이러거든. 뭐야? 카페들도 엄청 큰 것들이 따로따로 이렇게 있어가지고 이제 데이트하기 좋지. 아... 나랑 갈까? I was about to say, is that his way of asking him out on a date? I am. 데이트 신청하는 거야? He put his hand. 타니 형 버리는 거야? 타니 형 버리는 거야? 처음에 다 얼굴 떠는 건데? 아니, 김포 재밌어. 나중에 한번 와봐. 먹을 거 많다 보니. I'm sorry. It's so funny. 데이트 신청하는 거야? 그럼 뭐야? 한이 형을 버리는 거야? 한이 형을 버리는 거야? 왜 털렸다고 왜 떠는 건데? 아니 김포 재밌어. 나중에 한번 와봐. 먹을 거 많다고 들었어. 뭐 치킨 있고 피자 있고 족발 있어. 됐지? It was a lot. 맞네. He's got him. 부산 좀 소개시켜줘봐. 근데 내가 사실 부산에 살잖아? 해운대 막 가고 싶다고 막 가려는데 사실상 나도 장 안 가긴 해. 어차피 똑같은 물에다가 맞아. 그 모래... 다 어차피 집 밖에 이렇게 창문 보는 Flex. 바다 보이고 아 보여? 그럼 안 갈만하지. 우리 집 데리고 가야겠네. 약간 포뇨 느낌이네. 아 맞아 진짜 그 느낌이야. 포뇨 집 느낌이네. 아 우리 집 데리고 가야겠네. 그거. 좋네. 회 먹으면서 다 보면은 막 다리에 막 불빛들이 둘이 He knows like that's my vibe. 아리랑을 했었잖아요. 그렇죠. 아리랑을 했었는데 되게 의외라는 생각이 많이 들었던 것 같아요. 이 둘이 앉아서 무슨 얘기를 할까? 근데 아리랑 망하지 않았어? 아 망한 거야? 아니 나는 그때 2화까지 하고 폐지한다 그래가지고 원래 프로그램이란 거는 그러니까 있다가도 없고 없다가도 있는 거야. 맞아 다시 살릴 수 있고 그래 2년 동안 2년 동안 없다가 지금 다시 나왔잖아. 맞아 그런 거지. 아리랑도 언제 나올지 모르지만 다시 한번 나올 수 있는 그런 콘텐츠와 그래. 비슷한 거지. 만약에 우리 둘이 고정 콘텐츠를 만들어 만약에 하고 싶은 거 있어? 낚시. 그러니까 서로의 취향을 이제 체험해보는. 이제 이엔이가 쇼핑을 걷는 쇼핑을 한다고 치면 리노 형은 그걸 또 진짜 싫어하거든요. 걷는 쇼핑을 한번 둘이 같이 시켜보고 싶고. 쇼핑 싫어해. 아니 그러니까 걸어 다니는 거 별로 안 좋아해. 진짜 나도. 이엔이는 가만히 앉아서 낚시 시키기. 못 잡을 때까지 그 괴로워하는 모습을 나 보고 싶은 거. 목공. 윙하다가 이제 손가락씩 하나씩 하나. No. Same. I really feel you. 똑같냐 왜? 그래서 내가 안 하는 거야. 옛날에 학교 수업 시간에 기가 시간에 사물함 같은 거 만드는 거 있어. 그런 거 만드는 거 진짜. Locker? 목공을 왜 안 하는 줄 알아? 응? 조각칼로 하다가 손을 많이 베었어. 리노랑 이엔이가 같이 이제 승례로 뭐 커버할 생각은 있었었어. 어쨌든 보컬적으로 발라드적인 그런 음악을 또 둘이 되게 좋아하다 보니까. 근데
우리 둘이 하려다가 진짜 안 한 게 생각보다 많아. 승례도 옛날에 맞아 준비했었지. 한, 어, 준비했었다가 사실 커버를 하려 했었지. 그지 커버 하려 했었지. 근데 뭐 다시 하게 된다면은 무슨 노래 어떤 장르로 하고 싶어? 약간 나랑 너랑 할 수 있는 그런 나는 장르. 커버 말고 뭔가 곡을 아, 써서 어, 해보고 곡을 쓰는 것도 좋지. 내 머릿속에 곡 주제는 이미 수십 가지야. 근데 그게 가사로 안 나오네. 원래 그런 거야. 어, 나도, 주제는 지금, 너무 많아. 주제 이거 되게 많아. 분노, 슬픔, 애정, 어, 우정 막 이런 막 사랑, 슬픔 이런 다 있어. 그런 주제 다 있어. 안 나오네? 나는 솔직히 말하면은 그 약간 탑라인 쓰는 거보다는 뭔가 가사 쓰는 게 좀 더 편한다니까. 건어웨이 하면서 느꼈지만 그냥 진짜 별 생각 없이 쓴 게 되게 잘 어울렸던 거 같아. Kind of go with the feeling. 맞아, 뭔가 가사는 슬슬 써지는데 내가 진짜 탑라인은 진짜 어려 잘 안 써지더라. 어, 나는 탑라인은 되게 잘 나와. 어. 되게 많이 나와 뭔가. Sounds like y'all should work together. Balance. 써야 되는데 그 가사가 너무 유치하거나 아니면은 너무 일차원적이거나 그래서 제정신 아닐 때 써야 돼 가사. 근데 내가 그때 어 그게 맞는 거 같긴 해. 최근에 가사 쓴 게 어디서 썼냐면은 밤새고 차 안에서 스케줄 대기하면서 아 뭔지 알아. 가사 뭔지 알아. 근데 그거 되게 잘 나왔어. 어. 되게 잘 썼어. 나 Writes his lyrics like he's playing the DS. 가사 되게 잘 쓴다. Switch. 약간 사람이 명상하는 이유도 이런 거 비슷한 거 같아. 머리를 비워야 돼. 맞아. 그리고 또 그런 거는 진짜 생각날 때 그냥 Cause then they're gone. 맞아. 그냥 머릿속에 나온 이 주제를 좀 풀어서 이렇게 메모장에 계속 적어놔야 돼. 어 맞아. 어, 어 맞아. 야 우리 되게 아티스트 같아. 어? 미쳤다 미쳤어 이거. 만난 지 얼마나 됐지? 나 20살 때 만났으니까 5년 됐네. 와 5년 됐어. 나 17살 때였구나. 와 소름 돋아. 오 마이 갓. 5년이란 시간이 지났는데 만약에 이제 10년 뒤야. 그러니까 너는 32. 난 노코멘트 할게. 왜? 35. 그때 이제 뭘 하고 있을지. 그러게. 35 리노한테 한마디 해보시지. 어 우리 리노 형이 그때도 관절이 건강해서 춤을 정말 잘 췄으면 좋겠다. 지금처럼 항상 한결같았으면 좋겠어 형이. 어 나도 너 관절이 한결같았으면 좋겠다. 그래 이해나 32살 아직 어리네. 그 내 주변에 서른 넘은 형들 얘기 들어보면은 어 마음만은 자기네들이 20대래. 그러니까 우리도 그때도 우리가 30살이 넘어도 아마 마음만은 22, 23, 이 10년 전 그대로지 않을까 싶다. 그래 우리 눈 감고 편안하게 자연사하자. 오래 살자. 아니 아니 근데 진짜 Don't leave him hanging. 10년 돼도 이렇게 숨을 쉴 수 있을까? 아 미안. 우리 10년 뒤에 어. 지금 같은 안무들은 못하겠지. 10년 뒤에는 할 수도 있을 거야. 아니 만약에 50살 때는 못하겠지. 근데 좀 그때 맞는 퍼포먼스를 하지 않을까? 우리 스테이들하고 약속했잖아. 휠체어 타고 공연장에서 만나기로. 자 그래. 마무리는 하자. 그래. 마무리 사진 찍어야 된대. 자 하나 둘 셋. 됐다. 토끼주름 리노 아이엔. Like we thought that was adorable. Oh my gosh, that was like nonstop laughing and just smiling through the whole thing. I really do like their dynamic, the way that they kind of play off of each other, because I feel like in a lot of ways they both are really similar. Yeah, and they obviously have differences too, but I think they just kind of seeing them sit and talk and just get to like pick at each other the whole time, or when Lino's pushing, Ian's just kind of like. Okay. So it was really fun to see that. That was a lot of fun. But, okay. Well, thank you guys for watching this one with us. We are looking forward to all of the rest of them. We are starting season 3 of The Ninth on Patreon this week. So if you're interested in joining us over there and checking that out, thank you for watching this with us. We love you so much, and we will see you in our next one. Bye. Bye.